చెడిపోయిరి, మరణించదమని తలపోయక ఎరుగరు, మరణము నిజమని నిక్కమని నరకమున్నదని వారెరుగరు. చూద్దామండి. మనమందరము మన ఆత్మీయ నేత్రాలు ఆయన సిలువ పైన పెడదామా? చూద్దామా? ఈ క్షణమే చూద్దామా? ఇహమందు నీకు కలవన్నీ చనిపోవు సమయాన ఏది కూడా వెంట రావు. చనిపోయినను నీవు లేచిరవు, తీర్పున్నదని ఎరుగు ఒక దినమున. ఈరోజు విచ్చలవిడి జీవితమా? ఎట్లా పడితే అట్లా జీవిస్తున్నామా? పరీక్షించుకుందామా? ఈరోజు మనకు కలిగినవన్నీ ఏది కూడా రాదు. ఒక్క నిమిషం ఏది కూడా, ఎంత ప్రయాసపడినంత కూడా ఏది కూడా ప్రతిఫలం లేకుండా చనిపోతాము. కానీ మనకు ఒక తీర్పు ఉందని, ఒక దినమున దేవుడు వస్తున్నాడని, తీర్పు తీరుస్తాడని గ్రహించాలి. మనలను ధనవంతులుగా చేయను, దారిద్రుడాయును మన ప్రభు. రక్తము కార్చెను పాపులకై, అంగీకరించుము శ్రీ యేసుని. ఈ రోజుటి భాగ్యం ఉందండి, అది ఆ సిలువలో చేసిన ఆయన యాగాన్ని బట్టి మర్చిపోవద్దు. ఆయన రక్తం ద్వారా మనల్ని కడిగాడు, శుద్ధీకరించాడు, పరిశుద్ధపరిచాడు. ధైర్యముగా ఆయన కృపా సింహాసనం దగ్గరికి వచ్చే అవకాశం ఇచ్చాడండి. ఇట్ ఈస్ నన్ బట్ జీసస్. యేసు ద్వారా తప్ప ఎవరు కూడా తండ్రి దగ్గరికి వెళ్ళలేరు. ఆయనే మార్గము. ఎందుకు అనంటే ఆయన మన కోసము నగ్నంగా సిలువ పైన వ్రేలాడాడు. మీ నిమిత్తము, నా నిమిత్తం, వ్యక్తిగతంగా, పర్సనల్. ఈజ్ అ పర్సనల్ సేవియర్. చేయను దారిద్రుడాయను మన ప్రభువు.
యేసుని. ఆ ప్రేమకై నువ్వు ఏమిస్తావు అర్పించుకో. నీది జీవితము, ఆయన కొరకు జీవించి ఈరోజు దేవునికి మరలా చెప్దామండి. దేవా, నా జీవితాన్ని సమర్పించి శక్తిని దయచేయ, ఆత్మని దయచేయ. ఎన్నో మార్లు సమర్పిస్తున్నానని చెప్తున్నాను, కానీ మరలా యథావిధి జీవితమయ్యా, మరలా యథావిధి పాపపు బ్రతుకయ్యా. ఒకసారి ఆ సిలువ దృశ్యాన్ని చూద్దామండి. సిలువపై చూడు మా యేసుని. ఆయన మీ నిమిత్తమై, అందరూ మర్చిపోండి, అందరి కోసం అని మర్చిపోండి, మీ నిమిత్తమై వ్యక్తిగతంగా నీ కోసము మన కోసము, నా కోసము ఆయన వేలాడాడు ఆ సిలువ పైన. ఆ ప్రేమకై మనం ఏమివ్వగలుగుతామండి? ఏమివ్వగలుగుతాం? ఇదిగోనయ్యా అర్పిస్తున్నానయ్యా, నాది జీవితము నీ కొరకే జీవించడానికి నాకు కావాల్సిన శక్తిని, ఆత్మ నింపుదల దయచేయ.